Chân áo chim tai tàu chàng mong ca xó mơ à đất thưa chim cần đom nu say mê nhạc niềng khang nắng bê miên phiền khơ thóp chim mô tóp tí nè cắm nạ phiền khơ lấy xem trò chế ôn áo bị khói khnóng nam ตั้งหมดโอนดามจอบในคลายบ้องกายร้อยยมมันอาจเลี้ยงลมมันอาจเป็นชมฉันนายชอลตรอเจทเวิร์กชมไม่กามีนารอมทานักสองสะจังก็เป็นเดียวสุดตรงนึงเด้งคลังในโดดมันได้หรือไว้หนึ่งเลยจะงอนทอจ้องเอาบากประวีจะทำไมเติมข้อสุดสั้นกันใส่ตาโอนส่งสัมบายเตเป็นคลีนบจะหายก็เน้นแต่ปลายสมน้ำกรอกสันตรอเจียอันหายด้านเจียงยังทิ้งเทวีทรบดักไปขี้สุดแสนสุดปงเงียดนลาชนักสังอารมณ์ปลายเพลงเคร่งตัดรอหลอกหาโดนบ้องได้สายหายปลอดน้องไว้เตอร์หรือมวยจอลตรอเจทเวิร์กชมไม่กามีนารอมทานักสองสะจังถ้าเป็นเดียวสักตรงดังเด้งคลังในโดดมันได้หรือไว้หนึ่งเลยจะงอนทอกราจ้องเอาบากประวีจะทำไมเป็น
ើយើងស្រឡាញ់គ្នាអូនថាធុញថប់ចង់មិនចប់ស្នេហ៍នេះតាមផ្លូវវាខ្លួនបងប្រមាថតាមចិត្តស្មួនអូនត្រូវការពីថាមិនយូរប៉ុន្មានអូនក៏មានថ្មីបងក៏សប្បាយចិត្តជួស្រីតែក៏ជឿចាប់ពីរៃស្ទើរស្លាប់ហើយរងចាំជួស្ទើរតែភ្លេចទៅហើយតែគួរណាឡើយជួបម្ដងទៀតហើយសាំងភាពលើពេលបានចាប់មងអង្គរួនស្រែកដាំងទួនទួនមានន័យដូចដេញឬក៏អូនមានភ្លេចយើងឡែងឈ្មោះជាសង្សារបងមានអ្នកថ្មីអូនមានអ្នកថ្មីមានវ័យខុសគ្នាដេញក៏មកទៀងទាត់ធ្វើដូចជាពាក់ព័ន្ធខ្លាំងហេតុវាយំព្រោះគេ
ครบเปียชื่อจับครบเปียกาตกกันมันได้นัดเคยอยู่เต้ Have a night that get be gay Have a night that strong like gay นิ่งครอบนี้ยายปรับขยมสัญญาถ้ามันตกเอารูปขยมรัวเดิมเนี่ยอ้ายเต้แต่เป็นนี่แกพลังจัดเล่นจองเมียนสนายเล่นจองกระบายเล่นจองมือท้ายตุกปรงเนี่ยนี่อ้อยเนี่ยมเนี่ยไอถ้าแกชิมดูบาดนาชิมจองดังนั้นให้ไปขยมนั้นเนี่ยข้างหลังบมเพลงมันบานแกชิมดูมเนี่ยได้มันสมองชิมดูได้ก็บอกสัญญาคือมือเสียได้ธรรมดาขมิ้นไว้ออกจะส่งเนียงชิมดูแบบนักชิมก็บานนั้นจะบังแต่จิตขยมจ้องจูบแกนั้นจ้องสู่น้อมมีเรื่องราคลังแฮนไว้ก็ชัดเจนแต่บันดังเรียกหาลูกขยมชูจำจ้องประทับเป็นอีกขยมคงป้องตายนักแน่คลังนั้นអំគួយចាំទ្រូសាប់គេសុំខំមានមេនឹងទេមកប្រាប់ថាចង់ជួបមុខទោះជួបហើយត្រូវការតុងក៏សុំចិនដែរឲ្យតែបានក្បែរជីវ៉ាទោះជាយ៉ាងណាក៏ប្រងតើគេជាមនុស្សបែបណាខ្ញុំចង់ដឹងណាស់ហើយវាខ្ញុំនឹកមានខ្លាំងឡើងបំភ្លេងមិនបានគេឈឹមនោមអ្នកដែលមិនស្មងឈឹមនោមដែលក្បោះសន្យាគឺមិនស្អីដែលធម្មតាគ្មានអ្វីអស់ចាសុំនាងឈឹមនោមបែបណាខ្ញុំក៏បាននឹងច្បាំងតែចិត្តខ្ញុំចង់ជួបគេនឹងចង់សួរនោមពីរឿងរ៉ាវខ្លាំងហេតុអ្វីក៏ចាចេញតែបានដឹងវាថារូបខ្ញុំជាចាំចង់ប្រាប់ថាពេលខ្ញុំកំពុងតែនឹកអ្នកខ្លាំងណាស់ជាមនុស្សបែបណាជាចង់នឹងនឹងហើយមិនខ្ញុំនឹកមានខ្លាំងឡើងបំភ្លេងមិនបានគេជាមនុស្សដែលមិនចេះស្មងជាមនុស្សដែលខ្វល់សន្យាគឺជាមនុស្សអ្នកធម្មតាគ្មានអ្វីអស់ចាសុំមានជាមនុស្សបែបណាពេលនេះក៏នឹងច្បាស់តែចិត្តខ្ញុំចង់ជួបគេនឹងចង់សួរនាំពីរឿងរ៉ាវខ្លាំងហើយវាក៏ចាចេញទៅបានដឹងតែថាខ្ញុំជាចាំចាំប្រាប់ថាពេលនេះខ្ញុំកំពុងតែនឹកជាមនុស្សបែបណាខ្ញុំចង់ដឹងណាគេជាមនុស្សដែលមិនចេះស្មងមិនជាមនុស្សដែលខ្វល់សន្យាគឺជាមនុស្សអ្នកធម្មតាគ្មានអ្វីអស់ចាសុំមានជាមនុស្សបែបណាពេលនេះក៏នឹងច្បាស់តែចិត្តខ្ញុំចង់ជួបចាំខ្ញុំចង់ប្រាប់ថាពេលនេះខ្ញុំកំពុងតែនឹកអ្នកខ្លាំងណាស់
យប់ជ្រៅហើយអ្នកខ្លាចខ្ញុំគេងមិនលូចិនវីវវងវែងអ្នកដល់អ្នកថ្មីទាំងខ្លួនឯងក្បែរអ្នកចឹងមិនអាចឆែកដាច់ស្រឡាំងរឿងអ្នកចឹងព្រះរាអ្នកថ្មីនាងតែងសួរពេលណាខ្ញុំបែកពីគេតែគ្រប់ត្រឹមរកលែដងសាតាខ្ញុំគួធ្វើយ៉ាងណាបើត្រូវការទាំងពីរគ្រប់នាទីខ្ញុំកាត់មិនឈប់ចាំចាំបែកតែខ្លាចស្អែកត្រូវគ្រប់គ្រាHa ha ha!
แบบนี้ก็พรู้สรลายโยนเปเอาใต้บัดพนักคือเคยโยนขบอหอดหนึ่งลวงคลวนอายถ้าเวียตรมโยสอตายรูปเพียบอ้นขบอนดอกจอบนงคลัวกบาชีนเองมีเรื่องที่ฉันในครั้งฉันเผลอเอาชมกันเรียงรอดไงแต่แฮดไว้ขยมมันอาจมีกระไดส่งดอยแน่นอนได้มีเรื่องที่ฉันมันเจ็งจอมเผลอเอาชมซ้อมมนุษย์จมวิ่งคลูนจังรถป่วนจำชัวจำเมื่อสมใดดองสาช่วยประพองตากลัวเธออย่างนั้นมีหน้ารองทารุ่นได้บีบาเชียงสลับแบบนี้ก็ปรู้สรอลังอ่อนเปคือเคยของบอกหอนหนึ่งลวงคลวนไอถ้าเวียทำโยสองแต่รูปเรียบอ่อนขวอนดอกจอกนงควกมาเชียนเองแต่กลัวเชื่ออ่อนหรือเชื่อคลวนไอแต่อ่อนกังคงสมใดเมื่อฉันโอนแรงคลุกน้องได้ทบตัวฉันแรงจองกลายจองเส้นและฉันมีอารมณ์แสนคลาสอสายพร้อมสาย You did this. You ruined our marriage. Everything we fought for. สอสายพร้อมสาย I'm 24ฉันมีจมูกและรูปแบบทารุกชมในชื่อฉันการฉันเงื้อสสายประสาทแห่งมาฮอร์ต Has been shot many timesแม้มองครบอย่างน้ำใบสายแต่จงกรอสอลตรำจงเงื่อชื่อครั้งหนึ่งบางแต่ดอกสอสายขวกบาช่วยปรับพองตากลัวเธออย่างนั้นมีหน้ารองทารุ่นได้ปีบาเชียงสลับ
បែបនេះក៏ព្រោះស្រឡាញ់អូនពេកអើយតែបាត់គេគឺឃើញអូនក្បងអូហាន់នឹងលោកខ្លួនអើយចាវាធ្វើយោសំតែរូបភាពអូនក្បត់ដកជាប់ក្នុងខួរក្បាលជានិច្ចតើគួរជាអូនឬជាខ្លួនឯងតើអូនកំពុងសំដែងនៅពេលណាចិនអូនលែងធ្លុះនឹងដែរជាប់ទាំងចិត្តលែងចង់ក្បែរចង់ស្និទ្ធនៅចិនមានអារម្មណ៍ស្រែងខ្លាសោះស្អីក្រសាសោះស្អីក្រសាสงคังบองจองนาวนคง
ใจบองดังถ้าบองเขียนเอากันในกระบาสูงคือบองเนื้อนักเกมเลี้ยงลูบันชุบเติ้ลสุ่มกลมย้มไอ้ทลายสมมติสมุนบันชุบแซ่ทุ่งเจี๊ยดไม่กลมยกบ้องเธอที่สองสายสมประบองบอกคำสร้อยบองไอรูปเป็นยังบ้องเธอหอยคลายเข้มครองตะแหน่งคลังนั้นรูปบองก็เดินฉบับเปกิกบอดบองบองชื่อจะปนหน้าตามบองกันมารูปชีวาโอนชื่อคลังเจียงบองตีบองดังบองยังท่าใจชื่อจำเนื้อเป็ดบองรับใส่ท่าบองส่งใบเนื้อเป็ดนุ่งก็ย้อนช่อย้อมเป็ดลือเปียกย้อมส่งใบโอ้ยอันนั้นรูปโอ้นนั้นดังช้างผู้ยังมันคู่บนโต้ตัวคงรอหน่อยยังน่าก็เคลียนบางกาตรงแต่เนื้อคงจัดมวยหนึ่งมันอาจตัวตัวชีวาตัวพองนะโอนะบ่งในใครกาเกนบ่งแดงข้าทายชื่อจำเนื้อเป็ดอะมองรับใส่ท่ามองสมบัยเนื้อเป็ดนุ่มก็ย้อนช่อย้อมเป็ดเลือเปียกย้อมสมบัยบ่งอันนั้นรูปโอนังเด้งฉบังผู้ยังนั้น